సో హై గైస్, వెల్కమ్ బ్యాక్ టు ద ఛానల్ మనోజ్ టీమ్స్. సో ఒకవేళ మీ బడ్జెట్ కనుక 400 to 500 అయితే మాత్రం ఒక మంచి ఇయర్ బడ్స్ కావాలి, వైర్లెస్ ఇయర్ బడ్స్ కావాలనుకుంటే మాత్రం పీట్రాన్ బేస్ బడ్స్ డియోని ఖచ్చితంగా ట్రై చేయొచ్చు. రీసెంట్ గా రిపబ్లిక్ డే సేల్ కొన్నాను ఇది. నాకెందుకు రావు ఇలాంటి ఐడియాలు. సో దీని యొక్క స్పెసిఫికేషన్స్ వచ్చేసరికి మాత్రం 13mm డైనమిక్ డ్రైవర్స్ ఉన్నాయి, 32 hours ప్లే బ్యాక్ టైం ఉంది, అండ్ మనకి 10 మీటర్ వరకు వైర్లెస్ రేంజ్ ఉంది, అండ్ 1.5 hours తీసుకుంటుంది ఫుల్ చార్జ్ చేసుకోవడానికి. 500 ప్రైస్ బ్రాకెట్ అన్ని మంచి స్పెసిఫికేషన్స్ ఇస్తుంది కాబట్టి ఇది ఒక మంచి ఆప్షన్ అని చెప్పుకోవచ్చు. ఒకవేళ దీని యొక్క అన్బాక్సింగ్ కానీ నా ఇనిషియల్ ఇంప్రెషన్స్ కానీ కావాలనుకుంటే మాత్రం ఆ వీడియో కూడా లైవ్ అయిపోయింది. దాని యొక్క లింక్ డిస్క్రిప్షన్ లో పిన్ చేస్తాను, వెళ్ళి చూసుకోండి ఒకసారి. మీకు ఖచ్చితంగా ఒక క్లియర్ అండర్స్టాండింగ్ వస్తుంది ఒకవేళ ఇది కొనొచ్చా కొనకూడదా అని. అండ్ ఫస్ట్ టైం కనుక ఛానల్లోకి వస్తే మాత్రం అందరూ సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఈ షార్ట్ కట్ నచ్చినట్టయితే మాత్రం అందరూ లైక్ చేయండి అండ్ షేర్ చేయండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ గైస్.